Hello viewers, this is Abidul Islam Rimon. আইজকে আমি বিয়ানীবাজার যাইরাম আমার নানা বাড়ি, আমার আম্মার লগে। আর মার লগে নানা বাড়ি যাওয়া মানে স্পেশাল একটা জিনিস। সো স্পেশাল একটা ব্লগ কররাম আইজকে, লগে থাকো, অনেক ভালা লাগবো। আর আমি নানা বাড়ি যাওয়ার খুব একটা ইচ্ছা আছিল, মামুতো ভাই একটা ছোট আর কি, খুব বেশি কান্দের, ওই হিসাবে যাই। তোমারে নিবার লাগি কই কান্দিছি, তুমি আমার লগে আইলা। মালপত্র সব ও ব্যাগর ভিতরে হারাই দিছি, আর লগে আছে ও যে দুইটা জিনিস, এখন খালি জাস্ট মুখো লাগাইমু আর আতো লাগাইমু, শেষ। আল্লাহর নামে যাত্রা শুরু করলাম, লগে থাকউক্কা, আপনাইন্তরে সুন্দর সুন্দর জিনিস দেখাই। বন্দুকর গুলি মিস অইতো পারে, কিন্তু আম্বরখানা পয়েন্টো ট্রাফিক জ্যাম নাই, একটা তো মিস অওয়ার কথা নায়। ওহো, আইজকে তো শুক্রবার, ছুটির দিন, তার লাগি মনে অয় আইজকে ট্রাফিক জ্যাম বন্ধ। মাই গো মাই, যে টাটকা সবজি দেখিয়ার জানে কর গাড়ি থামাইয়া লইলিতাম, কিন্তু এখন লইয়া তো লাভ নাই, লস অইবো, কারণ নানা বাড়ি যাইয়ার। It's like weeping in the rain. All the Humayun রশিদ চত্বর ফালাইয়া আমরা এখন বান্দর নিচেদি মেইন রোডো উঠি গেলাম। যাই হোক, এখন জানে কর ব্যাচেলর পয়েন্টর পাশা ভাইর একটা বিখ্যাত কবিতা সিলেটর আঞ্চলিক ভাষায় কইতাম। তুমার গাঁও ফালাইয়া যাইয়ার গিয়া, তুমারে থইয়া যাওয়ার ফিলিংস অর, অই যাউক, আমি বউততা ফালাইয়া আওয়ার বেটা। হুমায়ূন আহমেদ স্যারে একটা কথা কইছলা, বাংলাদেশর সবচেয়ে সুন্দর বৃষ্টি অয় আমরার সিলেট। এখন বৃষ্টি অইলে আলাদা একটা ভাল লাগলো অনে, আলাদা একটা ফিলিংস অইলো অনে। অবশ্য কদিন পরে তো এমনেও বৃষ্টির দিন আর। মাই গো মাই, ক্যামেরাত আমার যে সুন্দর লাগের, একটা সেলফি তুলিলাই। কুরআনর পাখি অকল রাস্তা মুখা আটিরা, মাশাআল্লাহ, যে সুন্দর লাগের। অলরেডি আমরা বিয়ানীবাজার হামাই গেছি আইয়া। নানা বাড়ি যাইরাম, আলাদা একটা ভালা লাগা কাজ করের, অনেক দিন পর নানা বাড়ি যাইরাম। শুক্রবার দিন নামাজ পড়িয়া গাড়িত আবার আইয়া উঠছি। অলরেডি আমরা নানা বাড়ি প্রায় গালাত আইছি, একটু পর আমরা নানা বাড়ির রোডো গিয়া হামাই যাইমু গিয়া। আর নামাজর কথা ও কারণে কইলাম, আপনারা কইতা পারইন যে শুক্রবারে ব্লগ করলা ভাইসাবে নামাজ পড়ছইন। নানা বাড়ির রোডে আইয়া হামাই গেছি। বারিক মুরিক লাগলেও বা রোড ইখান বাক্কা বড় আছে, বড় গাড়িও হামায় আলহামদুলিল্লাহ। পুরুবেলা ই জাগাত আইলে দৌড়াইয়া গিয়া নানা বাড়ি উঠিতাম গিয়া। এখনো দৌড়াইতাম ইচ্ছা অর, কিন্তু গাড়িত আছি করি দৌড়াইতাম পারিয়ার না। গাড়ি ইখান আস্তে আস্তে যায় কেনে, কিতা অবস্থা, আল্লাহ আল্লাহ, আটকাইলছে। ভিউয়ার্স, ফাইনালি নানা বাড়ি আইছি, খুব ভালা লাগের। মানে এখন অইলো কি, গাড়িত মালামাল বেশি করতে গিয়া আমারে লামাইয়া দিলাইছে, আমি আটি আটি যাইতাম, মানে আমি আটি আটি যাইরাম, গাড়ি উঠবো উপরে, এদিকে তো বেশি পাহাড়র লাখান বেশি উচাত আমার নানা বাড়ি। আলহামদুলিল্লাহ, সহি সালামতে আইয়া নানা বাড়ি পৌঁছি গেছি। ওখান আমার নানা বাড়ি। তুরা তুরা করি বাকিগুলা দেখাইমু, একবারে দেখাইলে মজা যাইবো গিয়া। যাই হোক, আজকের ব্লগ অতটুকুই। লগে থাকবা, নানা বাড়ি যেহেতু আইছি, একটার পর একটা ব্লগ বানাইমু, অনেক মজা লাগবো। ধন্যবাদ।